ఆఫర్లో నేను బటర్ఫ్లై వాళ్ళ కుక్కర్స్ ఆర్డర్ పెట్టాను. అయితే ఈరోజే ఆర్డర్ వచ్చింది. సో మీకు ఈ వీడియో అన్బాక్సింగ్ చేస్తూ ఆ కుక్కర్స్ గురించి కూడా చెప్తాను. ఇది దివాళీ ఆఫరు. స్టెయిన్లెస్ స్టీల్ కుక్కర్స్ 3 తీసుకున్నాను. 5 లీటర్స్ ఒకటి, 3 లీటర్స్ ఒకటి, 2 లీటర్స్ ఒకటి, 2 లీటర్స్ 3 కుక్కర్స్. ఓపెన్ చేసి ఎలా ఉన్నాయో చూద్దాం. చూసారా, ఇది బటర్ఫ్లై వాళ్ళది. ఇది వారంటీ కార్డ్ ఇచ్చాడు. ఇందులో హ్యాండిల్స్ ప్లస్ విజిల్స్. ఇది 5 లీటర్స్ది, 5 లీటర్స్ లిడ్. ఇది స్టెయిన్లెస్ స్టీల్. ఇది 2 లీటర్స్ది. చూసారా, చాలా బాగుంది. వెయిట్ కూడా బాగుంది. ఎవరైనా తీసుకోవాలనుకున్నా కూడా తీసుకోవచ్చు. బాగుంది. 2 లీటర్స్ది. అలానే నెక్స్ట్ ఇది 5 లీటర్స్ది. చూసారా, ఇది కూడా బాగుంది. 3 లీటర్స్ది. దీని లిడ్. ఇది 3 లీటర్స్ది, 2 లీటర్స్ది ఒకే లిడ్ ఇచ్చాడు. 2 లీటర్స్ మొత్తానికి 3 కుక్కర్స్. ఇది 3 లీటర్స్ది. స్టీల్ అయితే వెయిట్ కూడా బాగుందండి. చాలా బాగుంది. స్టెయిన్లెస్ స్టీల్ వెయిట్ బాగుంది. ప్లస్ నాకు స్టీల్ కూడా చాలా నచ్చాయి. హ్యాండిల్స్ అన్నీ కూడా చాలా స్టిఫ్గా బాగా ఇచ్చాడు. 5 లీటర్స్ది అయితే చాలా బాగుంది. మనం రైస్ వండుకున్నా, చాలా బిర్యానీ లాంటివి చేసుకున్నా బాగుంటుంది. అలానే 3 లీటర్స్ది సాంబార్ ఇలాంటివి కూడా చేసుకున్నా బాగుంటాయి. 2 లీటర్స్ది కర్రీకి బాగుంటుంది. అందువల్ల నేను తెప్పించుకున్నాను. ఇవి దివాళీ స్పెషల్ ఆఫర్లో దీని కాస్ట్ వచ్చి ఎంత అయిందంటే 2490 రూపీస్. స్టెయిన్లెస్ స్టీల్ అయితే చాలా బాగుంది. బటర్ఫ్లై ఫ్రెండ్లీ. ఇది కూడా దివాళీ ఆఫర్లో చూడండి. 5 లీటర్స్ది, 3 లీటర్స్ది, 2 లీటర్స్. అండ్ లిడ్స్ కూడా ఒకసారి మళ్ళీ చూపిస్తాను మీకు. లిడ్స్ కూడా చాలా బాగున్నాయి. ఇదిగోండి, ఇది 5 లీటర్స్ లిడ్. అలానే 2 లీటర్స్కి 3 లీటర్స్కి ఒక్కటే ఇస్తాడు కదా, అలానే ఇచ్చాడు. కట్టర్లు కూడా బాగున్నాయి. కట్టర్స్ కూడా బాగున్నాయి. రేటు కూడా నాకైతే రీజనబుల్గానే అనిపించింది. 2490 రూపీస్. దీని లింక్ డిస్క్రిప్షన్లో ఇస్తాను. ఎవరికైనా కావాలి అంటే వాళ్ళు ఆర్డర్ పెట్టుకోవడానికి. ఓకేనా. చూసారా, బటర్ఫ్లై ఫ్రెండ్లీ వాళ్ళది. అయితే దీన్ని హ్యాండిల్స్ ఇచ్చాడు. అంటే 2 లీటర్స్ ఒక్కదానికి హ్యాండిల్ విడిగా ఇచ్చాడు. మిగిలిన రెండిటికి కూడా హ్యాండిల్ పెట్టేసి ఉంది. ఇది మాత్రం విడిగా ఇచ్చాడు. విజిల్స్ 2 విజిల్స్ ఇచ్చాడండి. 2 లిడ్స్ కాబట్టి 2 విజిల్స్ ఇచ్చాడు. ఓకేనా. 2409 రూపీస్. ఫ్లిప్కార్ట్లో ఆర్డర్ పెట్టాను. ఇప్పుడే ఆర్డర్ వచ్చింది. సో స్క్రూ అది హ్యాండిల్ పెట్టించుకున్నానికి అండ్ 2 విజిల్స్. ఓకేనా. మీరు ఎవరైనా కూడా ఆర్డర్ పెట్టుకుంటారేమోనని దీని లింక్ మీకు డిస్క్రిప్షన్లో ఇస్తున్నాను. సో స్టీల్ అయితే అసలు చూడనవసరం లేదు. చాలా వెయిట్, చాలా బాగుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.